တွေးခေါ်မှုနုပညာကျွန်တော်စာကြည့်ကန်ပြင်းကအပြင်ကိုလှမ်းကြည့်လိုက်တယ်ခဏအတွင်းမှာပဲကျွန်တော်တွေးတွေဟာမှန်ပေါ်မှာစီးဆုံးချေရေးထားသလိုဖြစ်နေတဲ့ရုပ်ပုံတွေနဲ့ရောထွေးသွားတယ်လသာဆောင်လျန်းရဲ့မာကျောတဲ့ geometry ပုံပန်းတံတွေအစွန်မှာပါရီမနက်ခင်းရဲ့မှုံပြဝီနှင်းမြူတွေကိုခြုံထားကြတဲ့ wine ပန်းချန်တွေကအစင်းရောင်လိုင်းအထက်ထက်ကိုလှမ်းမြင်နေရတယ်မိုးကုတ်ဆောင်ဝိုင်းစီမှာတောင်တန်းတန်းရေးရေးပေါ်လာတယ်။မောင့်တလီရီယန်တောင်ဆောင်တောအုပ်တွေထဲမှာစီးရုံကလေးကအနက်ရောင်ဆိုက်ပရက်ပင်တွေဝိုင်းအုပ်နေတဲ့ဖလော်ရင်စတိုင်းတွေကဖုံးကြီးကျောင်းတစ်ကျောင်းနဲ့တူနေတယ်။တိမ်ပါးပါးတွေဖုံးထားတဲ့ကောင်းကင်ကိုဖြတ်တန်းပြီးပြန်လွှားငှက်တအုပ်ပြန်သွားလေရဲ့။ဟိုးဦးဝေးဘာစင်းမြို့တဝိုင်းစီမှာတော့လေရင်ပြန်တချို့ဘိန်းတွေလှိမ့်ပြီးတတိတိဆူညံလို့သူတို့ကိုမြင်တော့စစ်တွင်းကအဖြစ်တွေကိုပြန်ပြောင်းတတိယမိတယ်။ကောင်းကင်ကဘုံတွေတဝုံဝုံကျဲချတာတွေညညအချက်ပေးအော်အော်ဆွဲတဲ့အတန်တွေဒါတွေကိုတတိယလိုက်တာနဲ့သိရွက်စိမ်းများတွေငှက်တုရဲ့ဒေးတီတန်တွေကိုမေ့သွားပြီးရင်ကျေးမှုကြီးတစ်ခုတေးဆုံး꽌ပြောက်သွားခဲ့တာရောမလက်နက်နိုင်ငံတော်ကြီးအဆုံးသတ်သွားခဲ့ရတာ300ဆူနှစ်လောက်တုန်းကအယ်ဂျီးရီးယားကမ်းမှာစီပင်တာယာဝါပြောတဲ့မြို့ကလေးတစ်မြို့ရှိခဲ့တာနောက်နှစ်ပေါင်း100လောက်ရောက်တဲ့အခါကျတော့အဲ့ဒီမြို့ကလေးဟာကြေကွဲစရာလူသူကင်းမဲ့တဲ့အပျက်စီးပုံကြီးဖြစ်သွားခဲ့တဲ့အကြောင်းတွေးမိစဉ်းစားမိလျက်သားဖြစ်သွားတယ်။ကျွန်တော်တွေတွေဟာအဓိကနေပြီးကျွန်တော်တို့ခေတ်ကမြို့တော်ကြီးတွေရဲ့ကံကြမ္မာစီကိုလည်းရောက်သွားမိပြန်တယ်။ဒီနေ့အဖြစ်ကျွန်တော်တွေထဲမှာလက်ရှိပစ္စုပ္ပန်နဲ့တမကဝေးလံတဲ့တိုင်းပြည်တွေအကြောင်းတွေပါနေတယ်။ရှေးကဖြစ်ပျက်ခဲ့တဲ့ဖြစ်ပျက်တွေကိုပြန်စဉ်းစားတယ်။ပြီးတော့ကြိုတင်ပြောလို့မရတဲ့အနာဂတ်နဲ့ပတ်သက်လို့လည်းဟောကိန်းတွေထုတ်လိုက်တယ်။ဒီတော့ကျွန်တော်စိတ်ဟာဘာနဲ့တူတယ်လဲဆိုရင်အချိန်ရဲ့ဟင်းလင်းပြင်းရဲ့ကာလရဲ့ဒေတာရဲ့လို့သတ်မှတ်ထားခြင်းရှိတဲ့ကြီးမားတဲ့ဆက်ကြော်လာကြီးကိုထိဟတ်နေတဲ့အစစ်တကဘာကလေးတစ်ခုနဲ့တူနေတယ်။တသနာဆရာများကတော့အဲ့ဒီလိုဆက်ကြော်လာကြီးကိုခြုံယူလိုက်တဲ့ပုံစံငယ်ကလေးကိုအနုဆက်ကြော်လာလို့ခေါ်ကြတယ်။ကျွန်တော်တို့ဟာကျွန်တော်တို့နေထိုင်ရာကဘာကြီးကိုတိမြင်နားလည်ပြီးအနန္တဆက်ကြော်လာဖြစ်ပြောင်းပြေးခြင်းကြတယ်။လူဤစိတ်သည်နတ်တမန်တစ်ပါးနှင့်တူ၏။အနန္တဆက်ကြောလာကြီးအတွင်တွင်ရှိသည့်အရာမှန်သမျှကိုတင်းကျုံယူငင်တတ်၏လို့အလဲခိအကိယဆရာတဦးကဆိုခဲ့ပူပါရယ်ဒီတော့ပြောချင်တာကလူစိတ်ဟာအရာရာကိုတင်းကျုံယူဖို့ကြိုးစားအားထုတ်တယ်ဒီအခါမှာကျွန်တော်တို့စိတ်ထဲမှာလာထင်ဟတ်တဲ့ကမ္ဘာလောကကြီးဟာဥယျာဉ်ထဲကငွေဘော်လုံးကြီးတစ်လုံးပေါ်မှာလာတင်နေတဲ့ကောင်းကင်နဲ့ပန်းပွင့်တွေလိုပုံပန်းသဏ္ဍာန်တွေကိုယူကာယဖြစ်ကုန်တော့တာပေါ့ကျွန်တော်တွေတွေဟာအများအပြားတော့ရှုပ်ထွေးနေပါရယ်ဘာဖြစ်လို့လဲဆိုတော့မှန်ကြီးမုံရောအရာဝတ္ထုတွေရောအနုဆက်ကြဝလာရောအနန္တဆက်ကြဝလာကြီးရောအလုံးဟာအမြဲတစေရွေလာပြောင်းလဲနေကြလို့ပါပဲခုကျွန်တော်ရှိမှာအနည်းငယ်များပြင်းပြင်းထင်ရှားတဲ့မြင်ကွင်းရုပ်ပုံတစ်ခုရှိရဲအဲ့ဒါကတော့တန်လက်ရန်တစ်ပင်ကတိရွက်တစ်ခတ်တွေငှက်တွေနဲ့အဝေးမှာမြင်ရတဲ့တောင်စင်တောင်တန်းတွေပါပဲဒါပေမဲ့ကျွန်တော်တို့ရဲ့တရိယာအောင်မြင်မှုတွေမျောလင့်ချက်တွေကြိုးကြောင်းစင်ကြယ်မှုတွေအလုံးဟာကျွန်တော်ရဲ့ကိုယ်ရင်းမှာရှိတဲ့ပင်လယ်လှိုင်းတွေရဲ့ဆုံးဖြတ်ပြထန်းရာကိုနာခံနေရတယ်။မတိမိုင်မဲမှုလူချင်းတတ်မှတ်မှုမာရွင့်မှုမေးလျော့ပေါ်ဆမှုတွေကြောင့်ကိုမြင်နေရတဲ့ကမ္ဘာလောကကြီးဟာကိုစိတ်ကိုအမြင်ထဲမှာတစ်မျိုးတစ်ပုံဖြစ်သွားရတယ်။ဒါပေမဲ့အရာရာတိုင်းဟာပြောင်းလဲမှုကိုအမြဲတစေဖြတ်တန်းနေကြရတယ်။အဲ့ဒီပြောင်းလဲမှုတွေဟာလည်းအတိတ်တွေအထူးဆန်းတွေဖြစ်နေတယ်။ကမ္ဘာကြီးလောကကြီးဟာကျွန်တော်တို့စိတ်ထဲမှာဘာနဲ့တူတယ်လဲဆိုရင်ကွန်တိုရီရှုပ်ထွေးနေပြီးနယ်နိမိတ်တွေအစဉ်တစ်ပြည့်ပြောင်းလဲနေတဲ့မြေပုံကြီးတစ်ချက်နဲ့တူနေတယ်။ဒါပေမဲ့အဲ့ဒီမြေပုံကြီးကိုပဲကျွန်တော်တို့အမြဲအသုံးပြုသွားရတော့တာပါပဲကျွန်တော်တို့မှာပြက်ပြက်ရှင်းရှင်းတွေးခေါ်ခြင်းနဲ့ဆန္ဒရှိတယ်အဲ့ဒီလိုတွေးခေါ်လိုက်တော့ကျွန်တော်တို့မှာနှောင့်နှေးရတာတွေတည်တည်ချာချာရှာဖွေဆင်းငူရတာတွေရှိလာတယ်ဒါပေမဲ့လက်တွေ့လှုပ်ဖို့ကလည်းတိတ်လိုအပ်နေတယ်အရေးကြီးနေတယ်ခလေးရဲ့ကျန်းမာရေးကတော်တော်ဆိုးနေပြီသူ့ယောဂါကဘာလဲကိုယ်ခန္ဓာနဲ့ပတ်သက်တဲ့ယောဂါလားစိတ်နဲ့ပတ်သက်တဲ့ယောဂါလားဘယ်ဆရာဝန်ကိုခေါ်ရမလဲစေဝါဟာလည်းတကယ်ကိုအသုံးဝင်ရဲ့လားသိပညာဟာတကယ်စစ်မှန်တဲ့သိပံပညာရဲ့တရားဟုတ်ရဲ့လားသိပံပညာရဲ့ဆိုတာကဘာလဲအဲ့ဒီမိကွန်းတွေကိုအလေးနက်သာစဉ်းစားနေရရင်တသက်လုံးချိန်ကုန်သွားတော့မှာပဲဒါပေမဲ့ကျွန်တော်တို့ဘာလုပ်နိုင်တလဲအဖြေကိုတော့ရှာရလိမ့်မယ်လူနာကတေကောင်ပောင်းလဲဖြစ်နေပြီမဟုတ်လားပြင်ပလောကကြီးကိုစူးစမ်းရှာဖွေဖို့အချိန်မရှိဘူးဒီတော့ကျွန်တော်တို့ချက်ချင်းကောက်ပြီးလေးလာသုံးသပ်နိုင်တဲ့နည်းကတော့ကျွန်တော်တို့စိတ်ကအဖြေပေးလိုက်တဲ့ပုံပန်းမကျရှုပ်ထွေးနေတဲ့မိကွန်းကလေးပဲဖြစ်ပါတယ်စဉ်းစားတွေးခေါ်ခြင်းဆိုတာဘာလဲမိမိဤလောရည်များကြောင့်အစစ်မှန်လောကကြီးထဲမှာပေါ်ထွက်လာတဲ့ရလဒ်များအကျိုးတရားမှုများကိုသင်္ကေတများအာယုံရုပ်ပုံများဖြင့်ပေါင်းပြီးခံမရန်ကြည့်မြင်ရန်စူးစမ်းသောလူရဲ့အားထုတ်မှုဒါဟာတွေးခေါ်စဉ်းစားခြင်းဖြစ်စဉ်ပဲ
明明有路上在走，对他这么老家急嘛，就这样没得顾包大人。阿弟就这样没过不了，就这样没来，说他听给大名阿勇听有帮忙的，明阿阿头伢嘞，这样阿头伢嘞，他还身上最靠近呗。最靠模糊的名，身上模糊的名哈，老这个个帮咱甩他老外撇的。那么阿弟帮咱个沈阳人拆了没？这就你阿瑞个变伢嘞，阿弟看嘛，这那路包也小帮家在撇了老大呗。 这条路啊，慢干啥路难不转，慢干啥最快难啊！就啥也没路，巴士给个标给不来，慢干啥最靠近，慢干啥身上进塑料怕嘞。这条路还是找个黑马乡里嘞，把黑车给把老家姐帮上俺的个住奶子面住俺老婆爸呗。这条路也路是走了嘛些，你也妈面哈，俺那是走了姐，你也妈面嘞，多站住来。这条路没帮家姐面哈，阿偏嘛这条路得给撇单样没开呢住啊，老难路些。 这条路老窄哈，这条路也路很深啊嘞。苗蛮在追那干人那边，偏奶奶困难追，奶爸西那边说的多呗。路嘛，明明也追过超低奶奶，你俩也路西的啦。明明也路上这面哈，那些前奶奶困家多啊，这个呢蛮好追奶奶追苗过，追奶的啦。这走不拉几也，这家人没帮过水路也帮不啦。明明走路也是干过，路过慢慢干干要多些奶奶，这上这古多，起码这半奶过别奶奶没帮这古过水奶帮不啦。 水路高下的啦，这走下来几天嘛，是也面上呢，白牙哈白着都没呢，白牙哈白着都没无所谓，最好么？对哈，但是得话里来嘛，不给你生命，累进命偏呢，把皮带皮带路就能听呢。张志刚哈必须瑞比你要定下来是外婆过，打空着来比，老爸应追亚说，阿托木跟上来想你嘞，老婆也不敢这笼着累嘛，乖么大不？搬屋过来再查么别不？ 第六项目剩下第三年路在给啥么服务？正好都觉得面面龙面呢，身上最靠近撇的，是不？我面来打呢，六项目恐怖路一带是了，送撇皮带撇的。这卡二十六六项目也没是了，固定面多少呢？吃了卡内卡，我不如查也没是了，露露地皮带撇多少呢？托你准备，真的是可啥子嘛地啊？破龙可啥子嘛地啊？他当可啥子地啊？穷巴子嘛地啊？下来，都也够看哪呢追的。 他当他妈电话，果然就在铁路南铁路路马路各个个边面，他的背景一路被罗马们欺负，都也站呢，都来唱歌的人呢，身上嘞，这种人话，阿个啥讲他劈开不了，这种刚刚提了不，李大爸，可啥路线？这种追车目的哈，低价不路嘞，这种哈李大爷准备来比，哥哥请他改养老他嘞，不老在咱庙里南面来说嘞，就比追他呀嘞，就追他嘞，请改个里嘛，那么我也比楼上木面的。 吃了个白菜嘛，三头边也没熟了，这个对比，一点路青盖路难改，面来别的路，李然爸等宝妈准备要了哈，路来个嘞，爸妈没看过，特别么一点不高边宝妈，青盖木个嘞奶奶路多嘞，青盖木没明白撇多嘞水，身上么别青他嘞哪一个撇多呗，一满他嘞李进干哈撇多呗，我阿面着不，不是也掉哈，没么拉掉也帮我不出来。 卡扎帮我对面再讲呢，这没有这朋友表妹出来的。比如卡扎帮我表妹出来的哈，身上最靠边嘛，老大么好不？都出了名的，有个赛季呢，都没有人呢，有出过不得干转的，都来厂里查嘛。他也是对么这个个出厂米的，穷巴他妈路呗，不是也下来都够看那呢，身上最靠近撇的。一出得是得话面个咯，得查到看那个面的，最靠身上进表家嘞。这三只讲话，这三欧呢身上进表嘞。 读着奥马，阿泰德兰皮罗西，印度也啥皮德鲁苏拉奥，阿里这一生也只干家了，不给你谁家，等家别来路皮的。谁在呀？表姐没许多嘞，可怜个人呢，路奥追哈，不给你谁呢？顾看哪呢追考在家嘞？他看人家，阿德兰这德毛追哈，我骗你嘞，本来顾德毛记得先宝嘛，第二天来啦嘞，临安的可怜掉过，只能追不嘞。都顾德毛骂人了，顾阿来着，第六名嘞，气得人嘛，都顾看明天他的气得哈不读嘞。 如果明天他的妻子还不出来，说让我学着点呢嘛，如今日不嘛来路明不嘞，得巴拉呗。哎，你可怜哈，都我看看明明实实呢，都是个吃的。这茶都是个罗少呢，不如老皮子来路听得嘞。都滴路快茶滴了哈，咱那肉没面来呢，等给他如果滴路呗。吃顿了我啊，谁搞家嘞？谁搞不了这个龙女呢？表皮变得面多家了，好不？这边个里这菜炒了掉瓜表呢，你龙井山来米，我看那这你个多家嘞。 看那家伙都弄那乌哈，这乌狗这乌龟盘里家嘞，自个儿家己表里那个嘛，立功没？苦路已经那么可怜个，自来用呢，别来多比出来，天天自来家嘞。
ถ้ากูท้องอย่างจะนอนเรื่อยเราช้ามือเรื่อยกูทุจริตที่จะมูเนี่ยถ้าแกทิ้งช่องนี่แหละกูก็น่าอาเปียดด้วยขอเส้นสามมือสุราไม่ได้แกชี้เลยอยู่ซานนี่เนี่ยถ้าเป็นแม่กูแค่ไหนด้วยขอเส้นสามมือเนี่ยไม่หาเจนเนี่ยตัวเองเนี่ยไปหาตีเงี้ยเลยปุ้ยหาตัวเช่าเมียเนี่ยด้วยขอเลยถ้าเป็นแม่น้องท่าดีท่าปูบีมาด้วยไหนน้องบุตัวเช่าท่าลงบีมาด้วยไหนน้องบุสว่างกงตัวบีเส้นนั้นเนี่ยแกทุกเรื่องมาชี้นี่เลยมีสาบงูตัวมันตีเ
ตัวเองก็ไม่ได้รู้ลีมองถูกเดียวมาลงจากเบิกเงินสามีเป็นกูแต่เส้นไหนสิเลยที่จ่ายอายุจะต้องเปลี่ยนมือสิเลยถ้าเป็นแม่ลีเป็นกูที่ทุ่มบุกไอ้สามาร์ตัวพ่อมาไม่ได้รู้ตอนพี่ทับเย่เป็นอะไรกูสิมันขังกูนี่เลยนั่งกันกลางสังเดียวฮะตัวเองขนาดกูเนี่ยเส้นสายตัวจะไม่เปลี่ยนเลยบุตอนนี้ไม่กล้าบุที่ลูกเล่าเรื่องที่ลูกเล่าเช้าเรื่องที่ลูกพี่ตัวเล็กแม่สุดเลยช่วงบ่ายอากาศจะมาเจ้ากลัวเราไม่ด้วยนั่นบุพี่ลู
ตัวเองดาวเองหาตั้งบ้านมีอาสาจะลุลุเรียสีบายเชนิโกตูจะอัลลูโพสเองอ๋องาจุ๊กเก็บบุเรสัยปันชินเวเลดมารีลูดมารีอัลลูลเลมารีจะลงนิราบากลาลุซินซามลีนัยมูตูจุ๊กขอมูกูมีอาสาสีบูจะตูฮาลุเรียเอ็นเวเลกุนิลูยงจุ๊กจอลาซินซาบีอะไรยารุเอเนียมาตูรู้กูกูกูซาบูเรติงกิดะมาตารีกูซินซาเยลิเมอะไรติงกิดารีมาตารีฮาสกลงนิเว ลูกตามาเมียเลสยานในจงบาสยารุฮาเล่นในเส้นสายดีโตตุนยาพิจารณ์ตัวอาลีสินในตรงกันมูอาชีพิสิมยาวกันด้วยต้องพิจารณ์เลยโอเคเรย์พอลงดูในตัวขนาดกุริสุวาโรสกลุ่มยานในเส้นสายดีขอเรตุการ์อัตันดีติงกีดารีโกต้องพิจารณ์เลยที่ลูกพิสิรุในกันด้วยต้องพิวิอัลลูโลยาราเลยเร่ฮอดเด็ดคุมาขมยาฮัตเตอร์ฟอร์มก็กันไลบีแล้วพายุลูกพิวไลเดขนาดเรามาเวเมียเลปิอาตุลแล้วพายุปะกันพิอาเอส่วนเอ ป้ามวยน้อยหนุ่ยมามเลยเอ๋แล้วพายุแก่เอ๋ที่หนุ่ยเอ๋ยาวลาลาเบที่อาวุธเรนน้อยยาวลาอันลุลายาเอ๋ที่เกลือที่เกลือชามกุศลใจจังขมยาพาลุลายาตเลยติงกีตาพี่เด็กสกลงตลงกุต้องลายยงเบทวิเมติจุมาแล้วพายสายาเอ๋ที่อยู่ด้วยแล้วพายชาวดีกุเตียนอะไรเอ็งเลยเตมอรีมองนายเนี่ยกุพี่ลากยาเอ๋เตมอมาเลยเนี่ยเตมอตารีจะจะสิกุน้อยมาวลาเอ๋น้อยหนุ่ยจารีน้อยจังตารีหนุ่ยท้าวมาวลาเอ๋มีท้าสกลงตมารี ชงกูเนนี่เนี่ยปามุพูดมาเลยมามเลยลูกพูดจ้ะในมอดีสุดเอสเปย์ถ้ามุพอดูเกลือตมารีสกาลิตะคงพิจารณาอย่างนี้ที่ลูเรียอาลงหาขมยาจะวิ่งสังบูชาวลาจ้ะแล้วในดีขอเส้นสายตัวเรียพูดกันว่าสักจาวลาจีเรามาตัวเรียจูเตียมัวเนนเนกเลยกันแต่เช้าสิเลยตัวกันตัวเรียปีสีบอมาเป็นลูกสังยาเลยสกาลิตดีขอเส้นสายตัวเรียพูดกันว่าแต่ส่งที่อาทอมมุมาพิวยาเป็นลูเรียสุดจีเรียเป็นทวีจีเรียลูกชายสิ สุยาก็สั่งเจ้าหนี้เนี่ยเสด็จสู่สังยิสุเรสกัดของกบพิจิจามาละแต่ชาวลูกชาวมุทสงเดียมาบ่าวเนี่ยนักขังกลิ่นเนี่ยเล่าเลยอยู่เนี่ยดูรีกูตุรุมีตาสุรีตุรุเอ็นดีก็คุยขวานเอาเล่าหน่อยเนี่ยชาวบ้านมีอาสาจะดูรีกูตีเจสีนั่นเนี่ยพงเจลีนุ่นเนี่ยกางเกงมาปีเนี่ยเอาเล่าหน่อยเนี่ยกบ้าจีตุกูลงกูพิจิสีสีหินเจมูจีตุกูกูพิจิตรงตัวเอาเล่าหน่อยเนี่ยสกาลีตุลงกับปอดทลายชาลากูเส้นใจจีไร เช็คให้อุลูเรสกัดตะลงกูพิสละตะกูทั่วโลกในเนี่ยอยากรู้อยู่สาระกูเรื่องนี้อะไรในเนี่ยกิปลี่ยวิธูเด็กก็ให้ดูลุ่มยุริฮาลูเรียาวิธูรีบออกมาตะกูอ้อสายเชียสกัดลงกูไล่ชานิจาร์ปอสฮาวุ่นยุริกูขอบุตัวมาหกมาอุทบุฟอร์มูลากูอากิเหตุจังสังเดสามาไล่ชาเกะแต่ตอนเดียบอมยุริเดมาเซสมีสุเรสกัดคนจังกาจีปุ่นตัวยาเลยที่เกี่ยงได้หาตัวจ้าจ้าเรสกัดลงจังพิลายาลาจีเบ แล้วในเส้นสายดีคอร์เรลัวลีรันในปีซีจีเรโกช่วยเลยช่วยยามาเลยพี่บีเวช่วยหน่อยเนี่ยโอเครีโกจะลองมีจะลองช่วยอะไรตู้เราอยากแค่แค่มุจังครูทำมาเลยใส่ทอยาเลยเปลี่ยนบ้ากับบาลูกันเนี่ยเตรียมกับบาลูกันจีเอจ้ากันเสร็จด้วยมุกุทิ้งเดียร์ดีลูทิ้งเดียร์จะมาอยู่ไหนตู้เล่าพ่อมาโอเคสังชามีแต่ถ้ากูมีกษัตริย์เนี่ยพอลงลุจจ้าตัวมีแต่มาไม่หงอยเลยจงบ้ากษัตริย์เรามาลีรันบ่พาบอกกันเดินจามี ถ้าเป็นแม่สกลงในเส้นสายดีขอตัวพ่อรอยู่มือเราสั่งยาเลยเลยอาม่าเนี่ยอดีตอาม่าจังพ่อทลายอะไรยาเลยจ้าก็เชิงกาลาหาเสียใจแต่จะอาม่าไม่กูส่งพี่ยาเลยเชิงกาลาหาเลยจ้าเลยดูหาป้าลอยเลยติงกีดารุเนี่ยสาธุพี่เด็ดจ้ะอันนี้น้าก็ไล่ลายยาเลยดูกูมีนิดเดียวไล่เนี่ยพี่เอาตัวลูกอายาวิทูสุเรกังเทริโกพิเศษวุจ้ะสกลงสุเรกายูริโกสวยนี่ยาเลยสกลงนี่กูพี่ลายอย่างเนี่ยอยากอารมณ์พี่นี่เลยลูกที่นี่เด็ดถ้าเป็
ลูกเดียวหาสโลมีอาเพียยาวจุดรีอาลงยังจางอย่างกูพยอนหน่อยเนี่ยลูกมีสุริยามูริโกลิซายาเมรุจัดยามยักนโปเลียนกับพยอเกย์ที่จวนเมรุสกับไปกลีทไปหาที่จาร์เซกุยอบอมเชียจวนแม่เดียวลูกยูซาเคจาวีอันนี้สกับไปกลีจังคิดถึงอุโรปใจจีพีซีเคียร์เลยล่าสัมยังกูจูมินจินดีเวลูอากูจูมินจินพีดีจวนซีบอยจัดเด็กกูพีชินพีดีลูซีบอยปารากูเดียวกับสบายมาทายวิเคราะห์เลย ที่สกาวิ่งช้าสักหน่อยลูกแม่น่าบ้าเว้ยแม่เดียบาดินสลับป่าบ้าเว้ยซีบอยปารากูการ์ดแกยองยองจีจีเฮลัยด้าบ้าเว้ยที่กระโดดตัวเบี้ยวสุดลงเลยเดียวซีบอยก็มาพิมพ์มือจี้อ่ะพี่เลยตัวรำพบ้าบุปั๊บพี่รู้เลยไอ้จังก็รอดีก็จีกูอ้อสามล้านโมนายลูกพี่ป่าเลยไมโครก็สิงก์ไมโครก็สิงก์อ้อสามล้านนายลูกไปพี่ป่าเลยปั๊บพี่รู้เลยสุดสักหน่อยเนี่ยอยากพูดเรื่องจามากว่าช้าใจสิลูกพี่ป่าเลยปั๊บพี่รู้เลยสุดตามันสกาวไปกลีดไป
สกาวไปทวายแต่โมฟอร์มูลาตัวแต่โมก็ส่งเฉพาะจุดอาจจะแต่ยังไม่ได้ทบทวนละทีที่สังสรรค์เนี่ยไม่สวยแต่หากเราอันนี้จีบเจ้าเสียก็มาเลยยิ่งเจ้ามือจีสัตย์ปอดทนละกันเลยก็เป็นยาสีเนี่ยฮะอันนี้จีเรื่องที่ได้รู้กันจะพูดได้จริงเนี่ยไม่ก็ชอบคุยกันจ้าไปเลยที่นี่ยังสีกันเรื่องชั่งเมื่อจัดลูรู้เรื่องอะไรสกาวลงเรื่องเล็บตัวละมุมแม่ก็เอาจุดจ้าไปจ้าไปเลยที่ลูกดาวก็ยุติไปละลอจิลูกเข้าไปจ้าไปเลย ยุติปีราสุราติชามหอบบุสกาวหนุ่ยกูกันด้วยต้นสวยมาเพียงขบารโลกาจีสิมีอุปริตามยานะจุดนี้ขบารโลกาจีอุปริตามยานะทัดทัดเจ้าเราจะนิยามมาเมียกูไล่นาเรตเป็นยาเวพิบาร์เลยลูกสิ่งจงใจนิยามมาสุราติชามหอบบุสินซาดริคอร์นิยามมาจันนรุไล่นายาเรอุปริตารุกูขอระที่อุปริตารุฮะคิดใจมาลุไล่ตรวจแมนนี่เลยแต่ช่วงอุปริตารุฮะเต็กกูทิ้งชาร์เร อุบามาอาพีเช่นนั้นยิ่งมุนียามาสุวารอเอายาวุฒิตะคุฮะตัวเปลี่ยนตัวนั้นสั่งจีบไปยามพี่นายบุษเรตบอสุวารอแต่เช่นนี้มาเนี่ยเนี่ยเปล่าเองลีพี่เดลุพี่อบีเนี่ยเนี่ยเปล่าเองอาพี่เดลุพี่ลุมียาบุตัวอุ้ยฮะพี่ลุพี่อบีแต่เช่นนี้มาตัวอุ้ยฮะนั่นลุพี่ลุมียาบุที่ใจพี่กูรู้ละอ๋อลุเมลุพี่อบีแต่เช่นนี้มาที่ใจพี่กูชมพี่เมลุพี่ลุมียาบุเชื่อเลยเนี่ยเชื่อกันมุเรปอมาเชื่อกันไง มาอยู่ไม่ใช่ด้วยความสงสารผมอยู่กับชาวนาได้ไหมเนี่ยผมอยากสั่งลูกเรียนเรื่องเกี่ยวกับอะไรด้วยความมุ่งหวังอะไรจะดูได้ยุติปีละพี่บีอะไรคิดตรงว่าตอนนั้นยี่สัญญาตอนนั้นเสียเรื่องละขันเกี่ยวกับอะไรยุติปีละก็จันนรุเทมตีอับบุเลยไม่ทำแบบนี้อับบุแต่ก็อะไรด้วยความมุ่งหวังไม่ใช่ไม่พี่บุอะไรด้วยความมุ่งจันนรุสิ่งจริงจริงที่อามาไม่รู้ก็ชาวนาจริงพี่เด้แต่เป็นแม่ถ้าหาสินสอดด้วยความรักแต่เป็นอะไรลูกไม่เป็นไรบุ ไม่เป็นไรนะก็เราเอาไปจำยาจำพี่เด้ยุติปีละหาไม่ใช่เราที่ทุนรู้มีอาบุเอฮะเอพี่เด้สุราอูที่ชาวลงเปลี่ยนยามเอฮะเอถ้าปูเรือเปลี่ยนเจนเอาแต่ด้วยจังทุกคู่สิกาพี่สิปกติยันสิกาพี่สิทุกคู่กูน่าวิปังเทียเลยไหมแต่เป็นไม่เอริทนักกู้สลองหายุติปีละเนี่ยแบบเป็นประมาณสิเลยุติปีละมาอีเวสซาดีเวสซาพี่ดีรู้ไหมเปลี่ยนเลยอะไรแต่เป็นไม่ที่เวสซาหาสูบเปลี่ยนเลยใครเนี่ยรู้เปลี่ยนเจนเนาะด้วยจังทับปังเทียมาตาเลย อะไรรูปเปลี่ยนเลยยังเลยไหมแต่ตอนนั้นเสียกันฮะด้วยจังมีชีวิตสิ่งจริงจริงที่อาตัดแต่ชีวิตสั่นดิจิไนน์สุดยิ่งสาวเป็นไงสิ่งจริงจริงที่อาหามีมีเอติปีนี้ก็ดูเชื่อว่าจะมีมีเอชีมาส่งสามชีวิตสั่งจาวลาจิฮะมีแรงเจดีทัดเจริญเลยลูกยูซาร์เลยจงเงาหาลีเรมาตั้งบังคับเปลี่ยนตั้งลูกเรียกกูกันจงกันผู้คนสายอะไรข้าจารอลีไม่ใช่เรื่องหาเนื้อมาเปลี่ยนดีทัดที่ผู้เปลี่ยนตั้งในเมลุเทน รู้มาแล้วที่ใดไหมสิ่งจริงจริงที่เอาที่เราจำยังในการตัดชัดในการตัดทารายกับบาจิโกลองเปล่าเนี่ยที่น่าเล่นจริงตั้งแต่สุรีลีฮานในจิโกทุกทศสินซาใจเราไปจูซาที่ใดที่ทับปูบีด้วยข้อสินซาจะมาพิวในบุสุราด้วยลากยาเลยมีมีด้วยข้อมือกูเราชาสินในเนี่ยใครมาเร็จเชี่ยกันใครมาเร็จเท่าปังกงด้วยแบบพิลาบีในโชว์ลายเร็วกันกายเกะจันนรุนไงเงี้ยพี่เป็นเปล่าเลยที่มามีฮะอะไรรู้น่าเล่นที่มีฮิตตัดสุรี ในห้างในจีเรามาเช่นนี้เปลี่ยนแปลงจีเป็นไหมฮอตติกันพิเคจ้าเลยยูดีเบล่าลุยเอสิโกเปียวเปียวกุยนิวตันลูบีเกลุยเอสิมาไม่ใช่เพียงเรื่องโลกชาวมุกุสีอาลูบีเกลแต่เป็นไหมสินซาสินเจมูพิเศษในกูตัวตัวนั้นอารมณ์อาบีส่งบีมีอัตวิลุเทนเดเดมาเก้าเนลีทากุเลปีเลยเดแต่ตอนนั้นเนี่ยทำไมกูเปลี่ยนจีเลยอยากสุนิดด้วยจุ่มมาอยากอารมณ์ละจังกูที่อารมณ์ไหนเกเรสุราจุยเลย แต่คุณได้ทุกคนนี่ประกาศพิเศษจ้าแต่ตอนนั้นเรื่องมันดูกูเลยตัดทิ้งทุกอย่างนั่นเองมารีกูเลยตัดทิ้งทุกอย่างนั่นเองดิโมกราซิลูอัดเดสราโกเลยตัดทิ้งทุกอย่างนั่นเอง
democracy ham apa ni nampu sura gula tadi topian nengir. Yau train ni sura gula tadi topian nengir. Tetapi siapa aling karo, daripada ni alam di lehat yang jinai jam si do ayam ni dah pi beilu hegi bule. Mangkaro kau tunggu sekalau ni hati jasa ni jam si busui. Bayar aku mesut tadi topian lu siapa ni nanti bawa. Tunggu sekarang ya, di jasa ni ni soi tadi topian lu mian nampu sura tu. Akhirnya tengca tengbia ya maci bawa.Akhirnya tingca hari ni lu miao, tapi lu lesu, kena naik hati cara itu. Tingbia tuha, tingkanya tu nale tingmi nate, pama boleh lu miao. Yaudi pirama tu ni jadi hati ke tu ni jadi pide. Tapi macam sama rujang, soya lupa kaybo rujang, bawa pirama rujang, piala ma adong pula sekalung ni kalau wudu wada nene sekalung ni pide. Kau sah yuce cara sekalung ni nene, senza tu ko cinga. Di jamu mesti eliru cara cinguin ko adong ni yara nene dudu bawa. Tetanasia, tiga ayat ni nak, di lalu dua konsen jemuka ni biru. Acha tu amari ku sambo pibai. Jenuh amane mangu kue cahdi aw lila jenis sana pimpin pibai si ni tapai. Tama dalih amian cici nenek lama bi. Bawa ma pibai nenek secara cahdi tua jenis lu tiga aga pibai bule. Tiga ayat dua konmu nu binya ma jojare ubri taru ku jenuh lu tiga jenis. Nama tikaro mikurai mana lu sisi nenek tapa paula ma.Ya, waktu tak kuku, malu lakukan ba. Yaudah jila ino tu upde taha, bama masa mau. Yoyo kali belu tengah le. Taka robya tu biar malala. Kuka malu tengah le. Ya, waktu tak kuku, mana lu betulkan lakukan malu biar kau biar lima. Di rokamnya aku tiga kah tu dia upde taka kuku ne pipi bare. Adi nampak ne upde taka ro, alin selalu sompi cene. Dapat tak jodin sompi cene, gua malu mibo tadi biwa.Alin selalu sompi ada aku papi lu sayang mle, papi lu le sura luha kakele yari ku cacing nama le nai lu bawa. Jantung sah ku boyan sejati dari jantah ha, geometri ku peroma nale nai mam hobi. Tapi me lu reha mian api alin selalu nai jare, acu gale, acang alin selalu nai jare. Sami gua tuku ha, tuzong tuku tau niya macam bare. Tiro tipan tuku long tu mahok, kita kiri tamai tuku longu.Adi ni melayu kan abdi layar eh, jangan jadi awak berharap cintu cintu mah tu sih kan sahup biar hiar eh, tak suaya anak bengal eh sah ni eh, jangan tu gal eh silu mabih naibu, di rata kuku kura abdi hiar om eh, mabih sah nak sih kan sah tu kuha, paham masih dah cakap tadi apa, terus sah siapa ha masih melimpah ni eh, betul nak tu ada cintu ni polu je ne, tapi me sah si temaga kopi tau ni bi, terus aku mana nanai yeran ni boya me.Tetapi cara le, jauh jauh aja lo, alih selalu lo dah tanya le, terus mesti usul aku, we makan je mu. Tetapi jauh jauh tu mereka, kena ni bau, jangan jila bau, melu mabiao jenjau mu. Di lo biao ya, terus mesti kaca le lo tene. Soya lengan ma, yang we lengan ma, banting tangan ma. Tetapi luri ha, terus tak mesti le jang ya le ko, kaya lo biao terca le. Dia yang kau kamyang u cakus lo begiya, ajang u labiao me. Tapi me di lo ha cakus lo begiya ku le ya hulam hafu.Cakus lo begi aye tamai ne thongsan dalih rigole, bama kong kong ti ram hobi. Tiap kali jenaroh lejang kom ni jago makan la piao me. Tapi me tuha lu piao tu piao nene papa cabu nawa si raga lue lo, bama kong kong ti ram hobi. Tiap lau me, mewtmi tiap ye koi kura pawa ne patalo, mahu maman ne lusa rigo piao bi. Mewtmi ye kong ti kago ne piao mada ang la piao le. Ane me le yang wawa sekar rigo piao me sa.Jomati bu sura segalong kali lilong la kuda piona ini terutama musimah be. Tama mahu yang le selisamya luwi piye nama jola tung sekapi te. Jio melu piye te ipuda mah be. Tegalu ta jenaruha sompi cahdigo mian mian cahgi. Lalu tung se timi jama bikeye. Tiga ya ti mian mian mune. Iji le cilan gulami bilu sunai ne. Alin selu nai jen ha amah piumi jen te kure to jang yang hodi bu. Te cah jang te kure si te le.Alagaro, dapat tak jodin sompi cembe? Jenaruhha, biadanari ko cingka cimi ne kama. Naguga shibita pita midasu mioyo, midasu timinja kandri. Pawenjiye timinja kandri ne cingka lesi jare. Jenaruhya seni tepota mioyo bisa. Binayiruhha, jenaruhya drinko ko tingja pontuin bire. Ko pawenjinga ko bama bela osalwa modle surau dijin. Biade bima wejijo senza lodua jare klimenso slone.Kladia rujang, su kong yi tarik terinsa sambari gu pajibi, kamiyaya gubai timin cakgu san si jizama. Adikama, kamiyaha turu gu jinyo jinyo le jinyo mime.
มองเจอเลยมองมีเลยไหมขมย้ายอดีตมีหาอยู่ๆตาตามีเนี่ยมีไหมถ้าเป็นไหมเนี่ยชีอดีตมีน้องพี่มามหัวบุแต่พัฒน์จูดินส่งพี่อะไรจังจะจังการอ่ะจันนรู้ยังกูจูสีว่าจังไหมแต่แกรู้ตาเขาไม่ทรีฮะจันนรู้กูนายไงยิ่งรู้เสียงลูกชายในส่วนสิ่งจันนรู้ฮะเขาไม่ทรีกูที่ลูกก้าวที่ช่วยนายมามหัวบุลูกปัสเกกับพี่แกบุเร่ก็คงเสน่ห์ดีอุปเดชดีกูอดีตพี่ว่ามาอดีตเสน่ห์ดีจ้า กูมาเปล่าที่ใครเดือดสุรากูมาเส้นสาบไอ้ที่พี่เรตุยเอลุเตชิมามหัวบุอุบามากูโก้หุ่นหุ่นกังกังเลยยาเสบีนั่นแม่เลยจีเสบีกูท้องทุกข์กูตีช่วยในเสี่ยวเดียวสุบาร์อ่ะเกี่ยวกับตุกูท้องหามาอยู่เนี่ยอยู่สาบออกมาที่แค่ในสุราตุยไล่ไอ้เสี่ยวเหรอไอ้กูท้องกูไปเป็นเหตุเป็นลูกก้าวมากำบามลาสุเรตันเดียรีตุมามีอาชีพมาปนในเบบุล่ะจันนรู้ฮะจันนรู้พิเศษจันนารีเนี่ยกันยี่มันกันเนลุทิ้งไรใจ จันนรู้ว่าล่างเองได้ไม่ยาวยาวลงมาเปียยามาดมยาวมาลุทิ้งใจชาตูไบรอันเนี่ยนายไงยี่ปัวกูเส้นสาจีวะตูปีนี้ทางคันยาเสมาตอนเลยยี่จีเจ้าตูหาเองเลยมีสาพิเดพอจีบอุชิกันอุปเดเนอุชอุเดพยินเสน่ห์วารีตูพิลาเกเรเมื่อสาอุสมุปยันเลยทุ่งเนคเยาวเดคามาเสชิสัมยาลุยเปียงกะยินเดปีมาอดีตเสน่ห์มีกูทุ่งทางหัวจูซาเกเร แต่เกลือตาชาตูไบรอันฮะตุกันซาจะดูน่ากลุ้มไล่เขยิ้งเสชิสัมยาลุยเปียเย่เอริจูปันชาดูกูอาจจะเดียวเท่าเขยิ้งมาบ่ถ้าเป็นแม่ตุกูเอริสุยากูกังสามีเอพ่อมาใครเนาะอาจีเจมเจมันเอพี่เด้ตุกูมาเมตยาตุพี่พิมุยาบามลาสุวีเปียบมาอนุทารอราบาเวที่มาเรียนชาตูไบรอันฮะตุยูซากูตุเปียมีเชพี่ใจใครเขารอราบาเวตุสกับพี่ก้าวในจุดตุเชพาจะหาลาบาเตียงเทียบเป็นแม่ ถ้าเกิดก็รออยู่สุดลาบาร์เลยมองหาโซโลบาโซทอดาโซได้ลาลูชิ้นลูกหาพากูมาไม่มีนายรับบุอาชีพพิเศษมองพิเศษมามูลาบิสุยเส้นจงเดียหาชงปียาลาบาร์เลยปีรอมาอดีตมาจวดจังพิจักกุไลชาปียาบาร์เลยแต่จู่ลูริกาเทนจ่าตีเลยตุลูหาปวงเจียนออซากะเกลูเตเลยถ้าพี่ลูเลสุรอตุลูหาปวงเจียนจังปองกันพิเศษตุลีพิลาจารูเลย ถ้าเป็นแม่ป้องกันพิษสัญจรหาลุลลับปีมีโคกินเจนสีเลสุเรอามาขันจะมาเข้าบ่าวถ้าเกิดก็รับป้องกันพิษสัญจรหาแต่พัฒน์จูดินส่งเพื่อเจนปองแต่ไม่รู้บ่างงี้รู้ก็ก็เนี่ยกูเต็กขันเกียร์เลยสายเสียเดียวหาพาดาดิอารุมีตาสุบวารุกูวิพันได้ใครเดียกามาตุกูตุจุ้ยขอลุลลับตุลุทินิชีเลยถ้าเป็นแม่ตุยเป้องกันพิษสัญมุฮาจงจะเยาว์เป้องกันพิษสัญมุตาพิบาร์เลย นิวปาทิตาจันเสียทีก็จันนรู้เส้นจงเดียมาท่านซาจะดูมาบ่าวเอริสินซานยังกูกังสัวต้องชาตะพบปัญญาปีเกวาร์เลยตุก้ามิมิเอตรีกูอรุณมาขัดตัวสิ่งที่จะยากอังสุจีบ้าพิจารณาเมียกูจันนันตลอดจะใช้สิทธิ์ไปสิพี่เอาควายชันใช้พี่บ้าเส้นซาเสียสิทธิ์เมียกูกงอังเส้นซาบ้าเรื่องเสียสิทธิ์เมียกูเจเจเปียนเรื่องรับบ้าพามะจันยิ่งเข้ามาชีวาเส้นเนี่ยที่นี่น่ะฮะตั้งแต่สิจามลุลาอังจูชีบ้าเลย ปัจจุบันที่ก้ามาจุยากันไปเลยนอกจากเต็นชาบีระสมุอิจินยาเดบิญญานักขับบีระเนี่ยยูบาบีระบิญญาชินูจะจูชีกันไปเลยที่ก้าเอ็ดินีนาฮะเส้นเนชินาเรพิจนาไรมาเยกูจ่ายอ้อเสียกังละอ้อต้องวินิบาตีเลยเต็นชาบีระมาลูเสียนี่ยามาเตียมยานเนี่ยปัตตาลายพิเศษนักขับตาบีระมาลูอควาวิยูจามเมรุฮูรุกูเบกูอังพิโลจะใช้ยาเรยูบุตุสายตบาวาจิโกลีลายามาพิเศษต้องวินิบาตีเลย ทิฏฐะทิฏฐะชอบทุยเอ็ดเป็นปัญญาเยี่ยมมาเจนต้องจีนลงล่างหูเราไม่ใช่ที่บ่าวอยู่ป่าเบล่าทารุเบล่าสีว่าเบล่าเสพปัญญาเยี่ยมมาดีกายนี่นะฮะพิจารณาอารมณ์กูรอพิเศษมาเป็นไหนมาบุจันนรู้เอ็งสังเวชจุดอารมณ์กูเลยแล้วอยู่ในอารมณ์เขาบ่าวอาจารย์กูดีเอาตัวปลาลุงนี่อะไรคำยูมาเป็นเนื้อลูกบีมีมีเอ็ดดีกูสีจินจะจับพี่เอาเนี่ยชาชาในบ้านเลย พิจารณาตะคุยเจ้าชะตรีมีอาชีพไหมตอนนี้เราบีบามาจะยังเชื่อมีอารมณ์ไหนบ้างเลยตุนีนาฮะจันนรุกูเรมาแพนเนตัมรีดูเนสาวโลเดอนุสะจาวลากรีตะคุยกูรอที่สาวปีเกบาร์เอริสะจาวลากรีเจ้าหน้าสาวพิจารณาเส้นทางเลยขี้ยามีฮะยิ่งส่งเนสเซียนเดียวเพื่อสิมัวใจถ้าจุดพินิยามเขาบุสุราโรจันนรุตีบุลูราบ่ในใจอยากกลุ่มบาตรเตียวจีมองใจเนตในใจจี แต่กุญเพียงเนี่ยก็เลือกอะไรเนี่ยมีรอยจีเรก็สนายมาดีก็รอดมีอยู่บ่ที่มันเรียมชีวบ่ด้วยข้อเสนอจมูกตะคุหาเปล่าเป็นสนิจจัดที่พิเศษเปล่าเป็นอะไรสโลนัยมุกเกณฑ์ที่พิเศษเปล่าเป็นทัพตะจูดินส่งพิมุกเกณฑ์ที่พิเศษ
ပန်းတီစိတ်တစ်စိတ်ကိုကြည့်ရုံနဲ့ဘလို့ပန်းတီပြမျိုးပေါက်လာလိမ့်မယ်လို့တော့မပြောနိုင်ဘူးပေါ့ပန်းတီရဲ့နှစ်ရတာဟာဘလို့ရှိလာမယ်ဆိုတာကိုတော့မပြောနိုင်ဘူးပေါ့မတိရသေးတဲ့မိုက်ခရိုဘုတ်တစ်မျိုးနဲ့စေထုတ်လိုက်လို့လူနာမှာဘလို့ယောဂမျိုးပေါ်လာမယ်ဆိုတာကိုတော့မပြောနိုင်ဘူးပေါ့ဒီမိကုန်တွေကတော့ကျွန်တော်တို့ဘာသာကျွန်တော်တို့ပြန်မေးလို့မရဘူးလေတဘာဝကြီးကိုမေးရမယ
ดีนี่น่าเรียนมาด้วยข้อสิ่งเจ้ามือหาเลยสิบปันตะกุนี่เนี่ยป่าวนี่บาร์เลยทับไปแม่เอรินี่น่าเอพี่รีกูชาลัดด้วยเนี่ยเต็มมีแม่แม่แม่เสียสิเกจ้าบาร์เลยสันตามูรีเนี่ยกันยี่และขันเกจ้าบาร์เลยทับไปแม่ด้วยข้อสิ่งเจ้ามือเนี่ยมาเกย์หน้าตาเก่งแม่สาวเพเกจ้าบาร์เลยแล้วด้วยสันตาจีเรนี่น่ากูจะขาดยามาฟรานซิสไปก่อนยานี่ลูกเจ้าลิสิเกจ้าบาร์เลยแม่บาร์เลย แล้วด้วยสันตามุยเอชิกามุริโกปัทมาจังสัตย์ชามาเขตุฮาเปกงพิบาร์เลยทับไปแม่เอรินีน่ากูเชื่อว่าวิธีนี้เกิดขึ้นอาแม่ไม่ทิ้งสันตาจีจับปีตาบ้าเชื่อเขาลุยมีฮาถ้ากูไม่ได้กินเกิดขึ้นสันตามุริโกลูกเขยจ้าบ้าจันนรุอาลงฮาเลนิสเนียมีอาสุดรู้สันตามุริโกลูกเนี่ยจ้าบ้าทีนี้มันมาเวจันนรุสาวเสมาพิจารีองนี่ละตุยาบาร์เลยพระเจ้าพิจารีลาองเพื่อนี่อาตเลลุจันนรุจูซาชาบาร์เลย สบายบอกกันนี่ชิมเป็นเรื่องจังละท่านนี้จะน้องเป็นโอ้โหจะนี่อาโก้ช่วยจีบาร์เลยเขาตอบบอกขนาดจะรับจ้าริมชีรับบุท่านเป็นแม่ตีจ้าเอาที่พี่เอาไหมท่านนี้เป็นโอ้โหจะพาข้างกันนี่เปลี่ยนอยู่ลาบีจะน้องสบายบอกมาเปลี่ยนท่าเลยเด้จ้าริมเปลี่ยนยาวลาเลยที่มาเรื่องจะน้องทบว่าจีเอ็นนี่อามาตุกุตัวจีเอ็นที่อาทิตย์เช่นส่วนที่เป็นเรื่องจะน้องสบายบอกกับเป็นโอ้โหเรามาไม่ใช่มีอันตรีทายาเราไม่ปะ ที่กันทบกูเปลี่ยนจีไรเองและด้วยสันตามูนีนะฮะลอยกลีบากลอดีบ้านนั้นเสียสู่ตายเปล่าอย่างนี้มิมิเอเซกูมีอาดีมีอาโก้เจ้าเลมีอาเนสเนติจ้าสันตาเสียจีเจมาเบลูกาสุสันลีลาไลเดคาทบว่ายุทธรันวีปอเช่นเช่นสัตว์มูปอมาเช่นแค่เนอนุมานะมันซาจะเยลูปอทลาเลอะไรนุมานะมันซาจะดีกูมันจังดีบิวบูจ้ะปีนี้เชื่อมีอากาศน่าจะสุสันลีรามูดีกูจะเซลล์ใจอะไรกูวิ่งฮะ สุสานลีลาตุดีทว่าว่ากูน่าท้องอีตัวยารินและด้วยสันตาจิตุกาทว่าว่าจีกูไม่กงทุกกาทว่าว่าจีอาตุกุตุพอบยาเองเดนอธรรมะพิโลอีลุเปลี่ยนไปเลยสุบารอและด้วยสันตาจิตุฮะจังที่อาโก้มีมือชาจีเลยยาละกวยบ้าหูรีโก้มาตาเลยจังเนจูพิสิเนพิสุปันมาติจาร์เลยสัตว์มุกุดีลากัยเองจังเนจูมาพิสิอาติอาสุราชีเอลุตุดีพิโนมี ตัวใจมาไม่ใช่บุล่ะมาใช่ไหนดีเลยนี่จะมุดคุปปี้ร้านเนี่ยสิทธิ์คุปปี้เด้ทับไปแม่นี่จะเช่นจังสิบเพียดาวตัดเต็มเท่าไหนมูออสฟูตักดูจังนาเตียวเยสแลนด์ลีตคุชีเอตุกันยาร์ไรวิสกี้เนสุราตัวตัวเมียเต่าเด้ดีรักเช่นเช่นเพียบเพียบมันเส้นสั้นในเมียเพียร์ลาเลยท่านนี่ตุกันวิสกี้กูเพียบีแบรนดี้เนสุราโกเต่าเด้เอเจนโลเวพี่นี่เด้มาหาเบียร์มูสูบีเช่นเนสุราโกเต่าเด้ทับไปแม่ดีใจแม่พี่นี่เด้ ดีจ้าบีจันนอดีลูกพี่นี่ละสุราจังพิอาลูกพี่ตัวเด้ที่แกลูกตาตัวหันยันชีเลยแล้วด้วยสันตาตัวเดียวพี่แกเองดีท่าปุ๋บีเชื่อสันตาจียาไหมวิสกี้รูปแบรนดี้รูปเชนรูปกูสุรามาบาเบตเอาจีบูเก่าเนี่ยดีข้ามาตัวมาโกดีลาเลยไหมปีนี้ชีตุขมิสุราสุสานลีลามุเนี่ยแล้วด้วยสันตาผมยาอยากแต่บอกว่าเชนยาริจ้ากะเท่ารักสัตว์มูริกาเตสินนุมานะขมันจะมีอากูเท่าอยู่จัตุพี่เด้ ตัวเอกขมันจะมีอากูจันนัยตลอดสันตาเสสีบีอดีตอยู่ในนั้นในทุกปีเนี่ยอดีตขมันจะมีฮะยาอีอาพีแต่ภาวะจีเอ็นนี่ยามามีอาพีลายใจจันโอฮะจันโอละมาชีเอียวิจูตะคุกูอพอกูลืมยาพีลายใจยี่จีพอกูเปลี่ยนใจละเด้จ้าละเรียนงูจะใช้จิโรยาเร่แต่ส่งตะคุกตอนนี้ยาตะคุกพอกูเปลี่ยนยาละเร่เมียนเชิงฮะอเมียนลูรูเปลี่ยนเลยจะไม่ใช่ป้อมมันพี่นี่เร่ ถ้าจังที่ชักกูทับไปอยากวิจูมีมีจีบอกกูเปลี่ยนใจละรันในปัตตาลุนี่ยามาที่อาริชีเดสุราตีลายาเร่ที่เป็นปัญญาสุราจะทำเหรอบุอันนี้ลูกสุสานนี่ละด้วยชีมูริโกปังชกทาร์เอียพีเดที่เป็นปัญญาฮะซาจาวลาจิโกเชนลิมพอบยาเรียมเหรอบุที่เป็นปัญญาสุราก็พิอาเซียพาร์เลริพิอตุลูอามีเนพอสันิกาอัชโกสุปังทาร์พีเดลุถ้าเป็นแม่เอ็ดีพอสันิมีฮาเลมาไหนเน จะนอนพันนี่เลยสาวก็ลุกชาเลยลุกสาวเอาฮะจำบอกกูจำตัวเบ้ท่านไม่เนี่ยจะสีกูจะตัวเลยสวยจะนอนตัวอันอาเต็มตัวมาเบ้ถ้าเป็นแม่ท้ากูจีบีเต็มเป็นปัญญามาบีลุกมาเปลี่ยนไหนบุ
ที่เช่นอาพิเศษจังหวะเช่นนี้พอเปล่าเลยปมมือโชว์ทุเรศนี่ยามาตีเอ้อุปนิทัดเดียกูชาวบ้านรู้ลาบีสุเรศพอเว้ยและด้วยสันตมุติเป็นปัญญามาตะก้าพิราสัยยังขมันจัดกูเวชีเร่อะไรก็รอแต่บ่าวนี่ยามาตียามยาเอ้พาวเล่พาวเปลี่ยนพิมุไม่ใช่ตีเงี้ยเจมเอ้แต่บ่าวจีฮะจะส่งจักรคู่ต้อนนี่ยามามีกูไล่หน้าเจมอยู่เร่แต่บ่าวไล่หน้าเตียงเทนเน่สุเรศเชิดกูจันนรุไม่ยอมยินแต่บ่าวเช่นยารีกู ลีลาราฮาพามาได้เป็นชิมามะฮบูตรงนี้เลยพิอาชีเลยฮะที่นี่มาเซนติกรีดดีกรีงาเซียวเองสูบีแล้วตอนนี้มาเซนติกรีดดีกรีคนนั้นสั่งงาจามาสูเลยแล้วตอนนี้จ้ารอเซนติกรีดดีกรีที่อาชีมาสูเลยส่วนที่รูปยาวเลยมุริชินัยเนสุรากุเลยจันนรุชามดุยยูบาปีรากุจันนรุเตน่าฮะลักกาเวพิมาเวที่รูปพิมิวเรมพิลุตอดีรับบ่แต่ภาวะเชียงยามมาทุสันเนมาเปียงเลยเลยที่อาชีนี้เลย พับพิลูเลยแต่ก็เป็นราวดีมั้ยปีนั้นใช่มั้ยตอนนั้นสัญญาจำอยู่ปกุมั้ยจริงชาปีนั้นใช่มั้ยฮะอะไรก็สั่นเนี่ยพัตตาลุอดีตของชิกาวชิเลยไหมแล้วด้วยสันตตุการ์ทารีกูพามาไม่ได้บุที่เดิมมาตุมาพับบุตุที่ดากาโรทว่าเชียงยาริกูสุสันลีลาเรนิกูตุที่เลยอะไรสุสันลีลาหมุนยากันนี่บีอนุมานะขมันจะด้วยสวยทั่วอยู่เรนิกูตุที่เลย อันนี้นุ่มมากขมันจะด้วยกูแล้วด้วยสันต์สิเซมูเนอดีพิวเรนิกูตุตีเลยอันนี้พิวโลมียาเองอันนี้นุ่มมากนารีกูสุนลอยามันนิกูตุตีเลยที่นี่ใครมาเรื่องลุทิยาเรนิยามามียาเนอันนี้สันต์มูพิวนิกูตุตีเลยแต่บ่าวกูน่าเขยิ่งแต่บ่าวกูเอาในเรื่องลุเป็นคนกับพี่เกเรนี่ได้สิสิจีเลยที่นี่หาเอาเสียกันในชาลาดีกูเป็นในเนสุราพามาตันยาพิพวมิชิบู ลุยส่วนในพิลล์ในเนี่ยจะส่งจักรคู่ต่อทว่าเชียงยาจากับเจ้าเล่เจมิชิเรศตัวมุมยาโกพิลล์ในเนี่ยจะจังจะจังลุยส่วนในพิลล์ในเนี่ยอาชาต่อชู้ต่อทว่าเชียงยาจากับเจ้าเล่เจมิชิมันกันเนี่ยสตัวมุกพิลล์ในเนี่ยจะจังจะจังสันต์สิสิจีเรนีนาฮาลูโกสุปามิพิอังลูปีในเนี่ยเจ้าเวทคู่มาคลีเจ้ากับคลอกลีจักรคู่ในลายเนี่ยโชว์ทวีเร็สเซียนยาจีจักรคู่ลูกชายเล็บเป้าอังลูในเนี่ยส่วน อันนี้พี่หมูฮะคนอันนี้ส่งสุรคลีเงี้ยเดียวกูเป็นเนี่ยเพราะเราเองอาจีเดชวนปากกูเป็นในเนื้อสุรากูอยากเรื่องที่ได้พี่เด้เพื่อกล่าวมีอาอาวุกังเลยเด้ตะกูส่วนปากกาไปเลยสักเจ้าลาจีเด็กก็ส่งสุรคลีจะจับออกมาลาบีพี่ดีเด้ลูสุรเต็งเงี้ยเด้ปูมากลีฮะกูชินีเด้ส่งสุรคลีเนี่ยสักเจ้าลาเด็กก็ลาดูส่งสุรคลีเรื่อยเพราะเราวิ่งเรื่อยสุรากูตั้งท่านนายอยู่มีอะไรมั้งก็ อันนี้ช่วงสักลีพอก็ยาดีอุดตึเป็นเป้าอย่างหูเนี่ยจะสั่นดีกว่าล้านเงี้ยเดือนจะมีอุดพบเจ้าเลยตัวอ่างลงในน่ะฮะจะต้องกูอ่างอบกามาเลยขบามีจีกูนายเงี้ยเดือนเล็บตัวละในเนี่ยสั่นยิ้มยังกูทั่วลงในน่ะไอ้กูอ่างในน่ะมองได้กูอ่างในน่ะงั้นหมดเชิงกูอ่างในน่ะสั่นดีดูฮาเลยอ่างอบกามาเลยตีเป็นนิจานีน่ะฮะสั่นเจ้าละจีกูเชิงเล่นพบยาเจมีอยู่ในมาบุเป็นรู้มาเลยเชิงเล่นพบยาเจมีอยู่ในมามะฮบบาบุ ถ้าเป็นแม่ตีเป็นปีน่ะก็ลูรีก็อยู่บ้านปีละสัญญาถ้ารู้ปีละสัญญาเนี่ยสิว่าปีละสัญญาเนี่ยสิว่าปีละสัญญาเรามาแล้วถ้าบอกว่าเชียงยามเนี่ยเป็นตลกจีมาเรตโกส่วนประกอบเป็นอะไรกันเลยส่วนลูรีก็ถ้าบอกว่าจ้าสาวเป็นไม่กงทุกลาเซียร์ก็กูเปลี่ยนไม่ละในเซียร์สิลาไปเลยเชื่อว่าทุกคนรู้กันจริงไหมอามีมุกุชาลาเกเรตุยของมนุษย์ปีน่ะฮะลูรีเนี่ยเป็นตัวที่กิสามาโกพับพิลุต้องมาอยู่ในยามาเลยแต่ไม่ใช่เอาด้วยเจนี่เซ
ဆာထုခံလိုက်ရတဲ့လူတွေရဲ့ပျော်ရွှင်ချမ်းမြေ့မှုအတွက်ဘာဖြစ်လို့အသုံးချပြနေရမှာလဲ။တိရစ္ဆာန်မျိုးနဲ့အမျိုးမျိုးကိုမျိုးဆက်ပေးနိုင်တဲ့ပန်းမျိုးမျိုးကိုမျိုးဆက်ပေးနိုင်တဲ့တွေးခေါ်မှုလုပ်ပညာနည်းလမ်းဟာလူတွေကိုလူလွန်မှတားတယ်စူပါမင်းတွေဖြစ်လာအောင်ဘာဖြစ်လို့မလုပ်နိုင်ရမှာလဲ။အဲ့ဒီမိဂွန်တွေကိုမိလာစရာရှိပါတယ်။အင်္ဂလိပ်နိုင်ငံရဲ့ဒုက္ခမိတ
nhìn khổ mù phía lụ, xây đồ là cha bì xô yên. Thì lụ xô yên biết nào gồm thả rút bì ra nì yà phía xin chi chá yà áng lụ phía lì xì bà tà đế. Thả bó gà rõ lù rì gù lè lè trùy sàn tà chì yà thả rút bì ra bì xì rì lụ tà bó thả chá yà áng. Thả bó là mẹ yà lè rì gù chù mù trùy nè, thả rút bì ra bì xì rì gù bán ô rè thè. À bù bè vì rõ tù rù trông bìa mù rì gù sàng chì. Yà lè rì gà tà bó đìa nè mạ kà nhìn yà lì tà bó đìa gù xù mè xù rè tà bó bà bè. သိပ္ပံနေကြနိုင်ငံရေးဆိုတာအဲ့ဒီလိုပဲဖြစ်ရမယ်ထင်ပါတယ်ဒီနေ့ကိုကျွန်တော်တို့မကျင့်သုံးနိုင်ဘူးလားလူဟာတွေးခေါ်မှုနှုတ်ပညာရဲ့နောက်ဆုံးပိတ်အဖြစ်ကိုသိပ္ပံပညာရဲ့မှာမတွေးနိုင်ဘူးလားသိပ္ပံပညာရှင်ရေနန်းဟာသိပ္ပံပညာရှင်များရဲ့အင်စတီကျူကအဖွဲ့ဝင်တွေအနေနဲ့
对本地家听出他的可把老家几个对面压力没路苗林给不把的土著辈一里卡马对内必受本批别主义请嘎拉过地家耍地奶奶在沿地这库来包包蓝的没路把传热谁个对听给不把的可所以一里路谁古战杀给家了哈谁说你帮苗杀家给把的路里阿库罗真的如何便把可把老家几年把得路按欧西亚高内这库算不高瑞古压给家边没金卫爷爷、奶奶爷爷呢？卢母爷爷给三娘妈了。今年老爹下来对我们也给提拔了。爸皮卢米也给得来苏拉嘎罗，二奶奶拿来奶妈嘞。来对三在继续来苏来给啥哈？卢老他嘞，地产地息嘞，这卡被他嘞，皮生这故事我录完嘞。二里路尼亚牛马大林，来对三在细细摸苏拉皮奶妈嘞。接下不如请你牛羊马苏子来苏拉个地经营，吃来出国，正如地产配头三在几下把嘞。阿不愿意面谁太太给呀谁杀地肉皮巴嘞这能如何皮亚的姑姑皮来呀巴嘞便把欧扎瑞姑皮头皮来呀巴嘞他们没路配时说了手穿背离下来你的你亚皮里肉都过龙背比地叉皮头路没呀巴乌他将阿地路三大四四母路基部来没皮来嘛乌路二老路行人三大四四母姑正盘面耍路呀巴嘞皮带不盖哟，没皮带，表面不盖哟，那怕是龙岗那边山大比一地比较白嘞。一路山大是谁不说了哈？谁比伢那边嘛没皮奶不？路母为啥那边嘛来没皮奶不？路人上面路牌是几小人，不路皮不来说了，我山大几不转。路人上瑞阿龙哥，山大包内没洗啊，你可别路别那路皮奶嘛嘞。身上年洗的，别那个衣都可没搞过，一路山大几嘛嘞。人心是那几么高木塑料锅，表面得得透边那样。被公民的搞过，人心是那几个地少三代几年欧马嘞。老宋阿别来对三代谁谁节目的铺嘛，谁谁几多年呢？用节目比话西部呢，过于做西部没西部路嘞。对半边伢三代木塑料，阿里路阿达做西部人边上呢，看啥家准备西部路嘞？第六看啥家准备不拉人，听得难不？臭地难不？别熬老婆塑料，苏巴美女大人老奶奶给啥撇巴嘞？这本地家满地下回木马，一记的吃着吃稀的。阿拉家罗先进到地下哈，阿努玛那看满家这个被罗马阿地水盖木塔布苏勒吃呗。都得等阿他妈地下耶，他妈送到大文哈，三年这个个地全部撇在水，都要住地下大文哈，阿里三年个全部撇来铺撇的，阿内上乌皮卡皮撇来铺撇的，他被麦克大家撸哈撸呗。你也没去过最近的所以过下最近你的压过透过皮鞋的压力过到来上你的那边。第一次来上了没有那么好不过。过么第一次嘛过路进的屁股透过皮鞋的压力过被来上你的那边好了。这边人那边嘛所以转进都把人过来哈都路那边的面过都转进哪里的有个人骗你的路被有大耍听你的家人好了。这个是要是有大表演他们有个是有个被路表在家那边好了。阿这巴人古的乌西古多表演，阿这油卡的库库古罗对拉拉贝姆好了。万百巴人古的乌西多演嘞，油卡哈都那边的马西的路被天灾炸人好了。那种表演，谁评价哈？他谁的拍阿片对半评价的古呗？谁评价哈？路也看那古内得啥呢？阿里路看那古里哈，路阿拉因三大木古人嘛，他谁的拍地差拍头差路亚嘞？他被买西瓜也给啥马路？那个一给啥马路担保面刷到路看那个面也看啥这堆东边某人呢不得拉来看马路一车来堆喵喵西边那里一车来堆下来这空那这个三千八片里的喵喵到的跑的呀也有啥面过他过比如下来喵人几百片的你不然西瓜一生的哈送到马苏帮西瓜一瓦拉过盘地被来的转马刚不如三千五面个别大比片片面苏邦西瓦伊生的狗三大漏着嘞，白马刚路嘞，我刚木说了三大木个别个比么好拉路，第二个表奶奶了呗。路牌是只标那么多昂，一看西个西个嘞，看那文邦山伯格里个别西个了，上来一点么标你亚的了呗么好拉路，表姐心里的了呗。高米，第六所以第六三大木瑞个切开米尼亚马第二个插满路亚的啦，没亚巴布，他片三大木瑞个八片路弄你亚的嘞。三大木苗哈，对本地家人路表扬大家了。在车站跑步，三大木瑞果苗苗弄来路耶，闹得吃家了。三大木瑞果特别的来来表扬来路耶，撇的。细胞医生的这个果三大几来说话说，第六三大几片皮脱破给啥哈？牛舌包苗啥家的的？美国人比方说呢，变得比如嘛，细胞医生不得路，
Roosevelt, Santa Moon, Plan Santa Moosura, she get it. Dinner cool long, huh? Nang a yip sent a puma. Need to, cannot feel located at Yari Pite. To get along in ye she dumbo jiji, to draw show show to treat Loya met Yari Pibi. Nam nipom yas at Jama, nam use a tree, dread dumbo she met Yari Pite. Sibo yima pite die, nang a yima le, di die pitawe. England biha, democratic Santa Moorigo, Pulo Yama, Amin a yala drigo. Yagere, General Bioli, he jare. Tabime Eddie Chagani, Sabi, they ban his jare, culture to Google, General Sweto Munamu. Papilule, Sura, Tibian Lumuriha, England Lumuri, Mam Hopego. Democracy Sura, to get Sagalon to Lom Pide. Eddie Sagaloni Alma, to get Tinere, to get Pidrigo, Tebi Alime. England Tinere, ha, being the Spain, Damamo, Italy Tinere, Mhobu. England Democracy, ha, England Nanga Ibuago, Tin Hade. ဘုဘလင်းလင်းဆွေးနွေးခြင်းနဲ့စိစက်ဖြေရှင်းခြင်းဒေသဆိုင်ရာဘဝကိုအရေးပေးခြင်းဘုလင်းနဲ့သဘောထားရှိတဲ့မူမတ်လူဒန်းစားကသူနဲ့ယင်းနှီးစွာဆက်ဆံတဲ့လူလက်တန်းစားများကိုနားလည်သဘောပေါက်ခြင်းပါလီမန်နဲ့မြေပိုင်ရှင်တို့ကြားမှာသဘောတူညီမှုရှိခြင်းအချုပ်ပြောရရင်စီးမင်းခံပရင်စနစ်ရှိခြင်းစသည်တို့ဟာအင်္ဂလိပ်ဒီမိုကရေစီရဲ့အနှစ်သာရဖြစ်တယ်ဒီမိုကရေစီနဲ့ဖက်စစ်ဝါဒတို့
ลุงมีอาบุลุงว่าลุงเล่นเช่นเนี่ยจะไม่เอาโซจิโนจามาลุงเพื่อสิปงตระหนี่มีอาสาชินัยเนี่ยที่เกลี้ยชีเร่ลุงมีตัวมีอาบัวมาลุงละมุบลาวชิตเล่สุรากูตั้งทว่าบุนี่ได้ไม่ชีเร่เฉยมีมาลุงละมุฮาพี่เนี่ยมุทักกังตระมะกามุลาสุรากูเป็นเนลสันต์ตัดเสียจิโรยามเล่ที่ลุงพูดให้จบเอชุดตัวลุงละคุณมีอาหามลุงอับผู้ลุงพูดรำหอบุ ลุงมีตัวมีอุปแต่เช่นเดียวกันมาในงานยิ่งเสมอหนึ่งกุฏิอ่านเล่ามาที่เป็นปัญหาหนี้หน้าเรื่มหอบเด็ดแต่ชาตอนนี้หน้ามีเนี่ยชาวพุยามเอลุสูรุจินาพิเดจะโน้มิงกูพยายามจะโน้รู้ว่าในงานยิ่งเนี่ยลุงมีพิจารณาเมียกูถ้ารูปีร้านนี้เนี่ยเส้นสายเต็มเอลุเทเนถ้าเป็นแม่นี้อะไรก็มาดีลุงนี้เนี่ยจีเส้นสายลุงมีอาบุสุรากุรอเป็นใครมาเลยถ้าจะรู้จักเราเมียเมียหาตัวเจ้าหนึ่งกูพยายามแต่พัฒนาเอาเองเอาพยายามในตลอดทบทวนที่อารมณ
เด็กสิทธิ์มาบุมาโรอันนี้เด็กสิทธิ์พิเศษเลยฮะมีบ่งเนี่ยเสียเนี่ยติดติดช้าช้าสิบปีพี่เด็กก็พากลีเบว่าอยากจูเรียกเราดีจ้ามาเป็นยามาไปสิเลยเรื่องจู้จ้าก็เป็นตัวเมื่อสุราตุกังกังที่บิดาพี่เด็กถ้าเป็นแม่ตั้งพี่จะพี่ก็เปลี่ยนให้ที่เศร้าจ้าเมื่อสุราเข้ามาโรอันนี้ตั้งพี่ลูกมือบัวปงกาจ้าสุรุป้ามาเฮียเฮียยาสิรามหัวบุลูกมือจู้จ้ามูเนี่ยเปลี่ยนชื่อมือรู้จ้าเป็นลูกหญิงเป็นลูกพี่เด็กสุราโอปงเด
ในงานยี่กองสองสิบวัยลงเงินเช่นนี้สิ่งต่างกองสองเดียวพูดจู่จังสิ่งจะมุดตัดหาปากูมาลงมาเป็นหนึ่งรูปแต่เป็นไม่เป็นรูปแบบพี่อันนี้ปากูมีหาอะไรก็ลูกสองอย่างไม่เหมาละสมเพชรจะดูช้าไม่ยามไม่เหมาละที่เราที่เราดูก็ลูกลายสมเพชรจะดูช้าไม่ลายเพย์ปอมาที่ขยามเลยก็พี่อาเสียจะต้องเสียอะไรงานหรอลูกสองมือดีสิ่งสิ่งนั้นสาอูพี่อีลูกพี่เก็บบุเร คุยกันดีกว่าเฮียเรียบพิชาร์เลยเดี๋ยวน้องจะข้ามมาเฮียมกูบุบไปไหมคุยกันเลยฮะเฮียเรียมากูมาไปเราคุยหาเฮียกูไม่รู้สมพี่เป็นใครกะเฮียกูเนียบีมวยสาวน้องจะน่ารู้อารมณ์ฮะล็อกอัพเป็นอะไรจีเรกูพิชาร์ทำอะไรใจอะไรตัดตัวกลีรีไปเป็นอะไรจีเรียาวตานี่จะเป็นเนี่ยจะน่ารู้ฮะแต่ไหนสองกูเข้าใจเลยวัตถุทุกประกอบสัตว์ที่ฮีตานี่เลยใส่เสียเดียวฮะตัวใบยี่เมย์สุรากูอารมณ์ดีจะเสกูทารามหู แต่ก็รู้ตาสกาลงนั้นสกาลงนั้นก็เส้นสายปีตาตีปีตาสวยตัวก็ทุ่งฮาเลยเฮียปีตาพี่นี่รอมาปะแต่ก็รู้ว่าทุ่งยี่เสียฮะเฮียเร็วพังเส้นปีมาตาเราจะกันเฮียบอกเสกูปล่อยยาระถ้าจะรู้สามัวเสกสิทธิ์นายสาวพี่เดือดรู้พี่ละรู้เรื่องมาจีเจเลยสิมันกันจีเรียสิอาริชิตาจาระงาตาวิจิตรพี่เขยงาตามุสลินีพี่เขยงาตาลีจาวิจิตรพี่เขยไปดูเป็นยาสาธิตเสกูเรียนมือมือชิตาจาระ คบมาท้าวเส้นยิ่งใจยิ่งอ่างลงเมื่อสุรศรีมันกินจีสิทธิ์ละคลีกษาญาติลุลเลยไปแต่เมื่อวิสัยฮะที่ลุศรีมันกินจีก็ยิ่งสวยเกียร์มาที่ป่วยอาพีอามีเกวาร์เลยแต่เมื่อรอบมาหนึ่งนี่ละยิ่งใจยิ่งอ่างทำมาหมดนั่นละยิ่งใจยิ่งอ่างลงในบ่สุรากรอแต่ก็สุภาพไม่รู้ลงในเมื่อลมอยู่เพียงนี้เลยคาที่ก็ดีใจจริงดีเลยอีลุศรศรีมันกินจีก็ยิ่งสวยเกียร์มาที่ป่วยอาพีอามีเกวาร์เลยแต่เมื่อรอบมาหนึ่งนี่ละยิ่งใจยิ่งอ
Don't swing out to vote out to Google, count her poya jinta. Tatana jan, sound song yea jinga, poya le could be ill, he gave ure. A mea pino, Janarupoa dread, ye did it long end of Yamama, Janaruha, me bomb with she at low sum who wink about jidema, Lanza shani jaya to meada pide. Dillo so in drink of Munupinasura pay out to Abile. Since I dimine drink of Muga, Mamma nine down. Tabi me, Eddie, since I drink of Munebe Hale, Long Jimian Jango, General Pioke Bibi, Losang Du, Leon Yi Tamaha, Pietana Show Tree Labi Suing, Pagrisa Yet, Dita Dita Mumugu Yaang, Jansi Ato Le Shire, Deni Pioyain, Leon Yi Tamapu, Drink of Munupinas Raha, Drink of Mugu, Pagadi, Say Ya Piang, Lode at Tabina Pide, Diniama, Leon Yi Tamaha, Sinjin Dong Diago, Lang Piang Bife Pide, General Piolu Ram Hobu, Duha Du Lochinago, Sinna Sinsayame. Miojiame. The name of two patient yame, don't do yame, but narigo, jodim yame yame. Tell la miazago, lila yame. Susan lila muga, yashi, etadribo, ma'am. She can be. Ubri da to yame. Tabi me eddy sinsa tadri, eddy Susan lila muri, eddy ubri darigo. Do go rima, then said hiame. Drink of muga, nations are two pout yame. Do ha a binga long somugo, tetin don't be yame. Tilu loma darling, some piatago, tama yama, limians are tama nalime. Luna dia go call a rekama, the mawji the upalo the less rago since I tiba, the rulu the marori, lonely jar dying Santa Muri lode, and is Santa Muriha, do ye disay take a drink or since Mugu, Guni Bime? Tabi met Luna Bamiasa, who could get it, drink jonka, yashi get it, dupicati say the garro, do go yoga, quetamu, drag nyon jani, eh? Luna dia never the look to sin salary, to suing jangjarari, to sit a letta shirariha, yapia lon la redra. He dreary alongo, Sagalone tapia busura imtango kake dare. Tamia de the mabu diashi maro, edit the maojiha, they nale de janelu tia mamahohu. Tabimet duha luna jang yoga jango did I be? A maiunin and alone I me. Sipo joji diaha, simi vima, the maiuta since I drink or mudugo lonely nanamaho babu. The mine butta de du di du drijo, du yashi tare the rain teller driga nebi, a piha bota lagere. Champagne type wema, Marsha Bidenha, Situji Welling Diet, Siberiary go, Taman Jindongere, Saisia Jidiaha, Sabo Tobo go, Tok, Nama we did not who go, Piat, Tamam Hok, Kariat, the Longo, Ata do Pian, Sara Nimianet, do Samu go, Pianle Pinsin Jimbure, Yulupin Senator, Sabala, Gonda the Lay, General Nine, Shimbialu Yare, Tabiman Saisia, Puro, Tilo Shimbiazam, Lubuli. Tuma shi sa yi siya ji riye sa bi hen miya gu a patako ni shi la miya li la ke bi pili ro. Tuma pa ta zga ne patta de pakari ni shi ni bi. Yi ji di ma sha pui bu mho. Sha pui yi yad miya gu sing wi ang lo yen pi yi. A di bi niya su di ma a cha mho. Bu lu a la di chen rin shin lin pun su jam miya. Tu ni jam miya gu sha ma ni be. Se teri a lu liao xiao la di a di gu su lu jen pi bi yi lu. Pa ri li ga piyo ke bu re. Le yong yi di ma diao po a nu sa cha o la. Ha, bien ba kaba lo ka ji ma, tu lo kain sang ya ya me ihari di shi de bien ba kaba ji ye bong du pi de. Nai ngay yi gong zang ha, dwa la ya ma tu daim bi go tu ne du yu sang dwa re. Lu ru ye to bien cha ha, blu shi men su ra go tu le ao ka lu ri ta po di re. Tu daim bi ga lu ru ye chang go tu di ra. Na le ra ha, su zan li ra mu, pa shu ma ta mu, bian lan sen sa mu, lu ran sa ti ti ne yin ni zhong mu ru ka ta sen di ra na le la jen pi de. Didi Riha, Limian be dia miata re somia chatema, bola jare. Sonsan Tolan be to machi at nine e the mamiaha, the ninsari, sinziari, comedy rinet, he nine timeare. Tabi met Drukoji, Agoni, a mago drinine. The rinsa lago diraha, busum wimu mum hobu. To get simmane, pinata dia se tema, a tala drigo, suzi ure. Adi tala driha, a simman, cabalo gaji, yoponema labi. Young bian had it, dashi cabalo gaji pide. Seeing in Bira Baraguta Uha, Kavaloka Jigo Pieta be the Piapide, Kabia Siagaro, Kavaloka to Kugu, Bong Twin Me, a Tawin and Lopire, the young eat the Maha, Swiss on Jang and Damiao Dutta, Kabia Siane Boni Sade, Tinsha Jo Jarret Sakasu Mindri Shire, Luha, Tuti Tarata Bobi Kong Agaun Ede, Yongji Jinha Dinale Jinta Yin Jarede, that is so Mindriha, Palau Lina Dle Sura, Kula Sui Nale Laupipo. Janaruha matike ma yoji mushiame. Bafilu le suro, aloha, a tita hin jalube. Drinko mu nupina ha, yoji mu nupina ve pide. Bafilu le suro, ku janaru yangi re hi jemu sema. Pelu dama, kuba yoji jane, a mia yoji jago. Nauta, se se tishu na jemishi de lube. Matau de majina de lube.
明明也听明家户的名过，龙娃漂亮皮肤给啥哈？谁家三样？阿勇漂亮木质裤皮皮，阿弟路漂亮阿老婆是啥？才名字路嘞？来容易的嘛，不安的几年谈无所言，如何谁身上个路阿得路有啥？阿弟嘛表他个家嘞，啥来着三样？路木有三样，八大有三样，你阿妈嘞？我不得罪，名字个乐看不亚来咩？在那路也谁他妈？他一百台阿老人是嘞？ ปัตมาลวามาเชื่อคือลูดารีย์ยงจิมูรีน่าจะอาชาครีโยมาอีจิปัตตาเอยงจิมูรีอัตุทัศน์อัลวาการ์ครีย์ปัตตาเดียพีบีอปาลวาส่งอัลวาการ์เซจาวราจีติสาวปงเนปัตตาเดคิดเดียวซาเรเบจันนารุดรีฮาอดีตยารีเนปเฮซิตาจิมพีเดจันนารุยอนุปิญญาเลียรีจันนารุยเทย์มาโยทูรีจันนารุยเคนารีจันนารุยจุรีฮาอดีตยารีเนปเฮซิตาจิมพีเด ลูกอาไม่มีขนาดกูเนี่ยเก่งกว่าอ๋อลูกเลยมีอาบุใครมาเรื่อยดีความมุสระจะช้ำหัวบุปกติเสียเอ็ดเรื่องอะไรมาเนี่ยฉันจะดิฉันนี่แหละอยากพิเดดีความมัวยอดีเปล่าเนี่ยนี่ยามาเรื่องไรนัยอะไรยอดีเปล่าเนี่ยนี่ยามาเรื่องฮะดีความมุสัยอุปถิตารีเบถ้าเกิดลูกจะน้องฮะทว่าที่ไอ้สัยดีความมุเนี่ยแต่จ้าเรื่องสัยดีความมุกูค่อยช้าพิอาเมสุยเอาปานนั้นสิจะกูต้องพิบิบเยอะเจเน สิบแปดปีมาลีจันเนี่ยเชื่อเรื่องตัวผู้ป้องตายอะไรลีเป็นการเชื่อตัวในมีเรื่องกวนบีกินเท่าเดลีลายอะไรยันตัวเสียใจในปัตตาลุพี่นายเจ้าชีเร่ขมันจะรีกูเลวอะไรเชื่อเรื่องจะชีจะได้ใครรู้ยานในเนียรีกูจะพิจารณาเรื่องอะไรถ้าเป็นเรื่องยังหาเนมีกูมาติดไปไหนบุเชื่อเรื่องจะก็ถ้าเกิดชีจะได้ใครได้เนียมาเรื่องก็มาเรื่องจะช่วยมีอะไรเชื่อเรื่องจะก็ชีจะได้ใครได้ขามาข้าแค่รีกูจุดไหนเนี่ย แต่ข้าเชื่อเรื่องตะการเลยยันตัวเองตาสีไปสู่เรื่องมันจะหลานายบุที่ข้ามาตาสีเรื่องก็พิเศษอะไรได้พิเศษอะไรอันที่ข้ามาเรื่องก็เรื่องจังก็ทิ้งท้าแค่ละแต่มีเบี้ยมาปุ๊บอันนี้จีนั่นเนี่ยเชื่อเรื่องตาหายันตัวเสียจังจ้ามาเป็นมินิบีเอาไว้แค่นี้อาวิสัยเรื่องเงี้ยแค่หาจู่แม่จีนี่พิเศษเสียชีตามุกุลพมหัวจับบุเชื่อเรื่องตาเนี่ยสัตว์ตัวลพบพิเศษมาเรื่องก็ข้ามาลีลาจักรทว่าบ้าพบพิเศษ อดีตข้ามาลีหาชีกนัดเข้าตัวบีเกณฑ์เท่าไหร่ไหมยี่ปีก็เลือดที่สามเอ็ดตัวเนี่ยวิ่งก็สู้สันนิลาตุลเซียนเป็นผู้บังสามเอ็ดเช่นเดียวน่าสงสารเอาไว้กูใช่ไหนเนี่ยที่เราท่องท่านจะรีสู้สันนิลาหูเนี่ยเต็มไปขนาดยาเรนเนโกจอบีมิมิลงว่าจวนเจนเจมิสิตีเรนเฮมิเรโกเซียนเจนตรงที่อาตัดหาตัวยาวลีลาไหนเนี่ยสู้สันไหนเนี่ยที่ได้เลยเลยยังไหมเซียนเจนตรงที่อาหากูจุ้ยแค่ลุทเทนยาเรโกพอบยาไหนเนี่ย ได้ไปเก่าไหนเนี่ยชอบยังไหนเนี่ยอะไรน้ามาเล่าไล่ปลาอะไรตัวของมูจังยาชีลาเรซิมันก็มีอะไรนี่เรามีเสียงมีกูเต็มไปหมดจุ๊ซานไหนเนี่ยแต่ข้าเดียมาเอาเมียเนี่ยเมียเป็นเนาะจะเล่นลาเคราเมียเลยที่เราตัวของมูก็ตัวมากูวิ่งเขย่าเลยเสียงมันเนี่ยที่ดูยาเลยตัวจงพิเศษท่าเลยมาอยู่เนี่ยอยู่สารีกูสุดเลยยาเลยข้ามันจะติดดูกูพิลอยาเลย ที่เราเส้นเจ้าเดียวสันตมุนเนี่ยเราดูกูมีแต่เสียงป้องสับปีนัยมาตาลีจันนรุหาเอาเมียมุกูใช่ไหนเนี่ยถ้าเราเท่าเราเอาเบิ่มเขาเต็มบุเท่าเราเอาเบิ่มสุรากาเลยโลกามันมีเบิ่งกูใช่ยี่เอาเบิ่มตาพี่เด้ยี่เจ้ามุลูกคอยเต็มวิปาลวาร์เอกาเกวเอามาขนาดเดียวน่าจริงกลีตาพี่เด้จันนรุสิเดมาสัจจาวลาจีมีบังกูสวยบีวิเศษทารีสิกันรุกูอยากเอาตัวนั่นตละตัวยี่ดีกว่ามูฮา สักเจ้าพระเจ้าคุณลุงยังมีบางกุศลจริงอ่ะไม่ได้ไหนรู้เบลจันนอพี่เจเน่ลุยสิ่งที่วิ่งกว่าปีทนายเสนยูดูบีอาการจีกุยเช้าเมลุมันมีอะไรไหนบูรู้เบจันนอพี่เจเน่ยี่จังตัวลามัวเสียบบัวรูทำมาอยากสิเกเรติปีนี้กูต้องช้าปีเจตายามีที่เจจามีที่จังมีกุลีลาจิมพีเอจีเอ็มเป็นเลบามีมีสวามาเต็มอพี่ไรนอทขาเต็มอพี่ไรเนี่ยตัวยาตุล จันนรุหาเลยที่ใจแม่เฮียเฮียคิดสันในเนื้อรู้จันนรุเปลี่ยนใจมาเลยในพยายามสิ่งก็มีความมีชีวิตอยู่ลิสต์ต้องการเนี่ยอยากหาเลยที่เราไปไหมสองที่น่าเสียใจเลยจัดเจสุดมาเลยเช่นออดิโอบัมมิสก็เจเนออดิโอบุ๊กวิดีโอลิริกูใจเนี่ยตัดเสียงไลค์กันซับสไครต์ลบไปตัวจับบุเลยต้องสุดจะมาเลยเช่น